기침은 우리 몸의 방어 기제예요. 기도에 이물질이나 자극물질이 들어오면 이걸 밖으로 배출하려고 기침을 하는 거죠. 그런데 기침이 너무 오래 지속되면 또 문제가 됩니다. 의학적으로는 만성 기침이라는 것은요, 성인 기준 8주 이상, 소아는 4주 이상 지속되는 기침을 말합니다. 많은 분들이 감기 기침이 오래 가는 거겠지 하고 넘기시는데 8주 이상 기침이 지속된다면 반드시 정확한 원인을 찾아야 해요. 왜냐하면 만성 기침은 단순히 불편한 게 아니라 삶의 질을 크게 떨어뜨리거든요. 밤에 잠을 못 자면 낮에 피곤하고 업무 집중도 안 되죠. 사회생활도 어려워집니다. 심한 경우 기침 때문에 갈비뼈 사이에 근육에 무리가 가면서 흉벽에 통증이 유발되거나 심지어는 갈비뼈에 금이 가는 경우도 생깁니다. 그래서 만성 기침은 반드시 치료해야 하는 질환이 되겠습니다.